係啊啊，各位聽眾，閣再歡迎攏倒轉來收聽檳城福建的節目，攏是哦，攏會看著我咩？特別我毋知攏會看著我啦。啊，特別無我 recording 的啦，我毋知我頭一擺用這 record 呢。所以當今呢，我只看著我面，毋知伊 recording，我就去看著我面啦。若是別來講，攏就看佮咱人面咯，閣較好過。那我這個禮拜咧，我的節目真正順利，無問題，就啊。當今欲介紹我特別嘉賓啦，我特別嘉賓就是老椒寶劍店歡迎。 Hello。了閣有老椒奧迪都歡迎。 Hello。閣有老椒阿韓歡迎。 Hello。閣有豆家歡迎老椒。 Hello。欸，攏 make sure 南西來啊，會曉來啊。哦，都係拼音。啊，了伊伊有若是伊佇 iPad 是佇 phone，伊特別 download 一個 Google Meet。了閣有哪裡無小英的人，就是老椒四百九，你閣無換著你小英個？毋知啊，我換了特別無，伊無 update。呀，伊無 update。伊有時時呢，Google 一直會個。了閣有新椒啊，頭一擺來予阮開工開卡開工工啊，啊，共我人講的是白斬雞，歡迎白斬雞。 Hello，大家好。白斬雞，你無攝，你無 video 無咩？啊？我歹勢，我莫開。你做咩事歹勢？做咩事你歹勢？我哈？我頭一擺嘛，歹勢。不要緊嘞，往時你我啊啊是看你卡啦，好開工。欸，idea 對 idea good 啊，看開卡開工工，啊，得開看你卡是看你面咯，你看來緊。發刀啦，發刀。這邊是歹勢啊？你驚規世界人看著你啊，但係咱都無 live。咱毋是無 live 咩人？啊？嚇。無 live。欸，你是怎介紹你的？是489介紹你的嚇？啊，我是489的朋友。你按怎聽著檳城福建呢？四百九共我講咯。幾時？頂12月啊。哦。若是12月按呢款，咧我人兩兩禮轉去檳城，咧我共伊 meet up 哦，咧我人講話，伊共我講哦，哦，actually 伊有 join 一個檳城的 podcast。你你怎捌伊的頂當時？所按呢款。阮是學堂的朋友。學堂的朋友，你人讀啥物學堂？阮讀彼个啊漢明啊。哦，漢明有幾？番仔望的邊？漢明。我聽到漢邊啊。漢邊，漢明咯，對漢明嘛，對。了我欲問你看你佇佇檳城的時，佇蹛佗一個位？我知你讀冊佇佇漢明啊。啊，所以我蹛大眾大江彼邊咯。哦，蹛大眾大江邊，你行學堂啊？啊，你路行，你暗彼邊，你知你下底路有一個暗咩？你會使行車車落去漢明的嗎？啊，會會。對。會會就是會啦，then 我的 parents 帶我去咯。哦，了你還是這是小學時啦，漢明的時。啊，對。哦，按怎你學嘅話較搞過阿爸是較搞的。有得啊，阿 John。呀阿啦！袂使叫朋友來就是呢，講你說話咧。欸，梗無後面的，閣一個介紹人來聽，檳城福建啊，咱閣予伊，閣予伊，阿 John，閣閣酸你哦。啊，是啊，這句489的心不，489吹起啊，了無都，吹起，呼，毋是吹了，呼起了啊。哦，變變起啊！叫我洗，來我洗樣，我洗樣。啊，做嘢咧，我無共你 claim commission 就就好了啊。有講。 OK，來了了四百啊無哦，這個寶劍店，你當當當當今佇佗落呢？我 489，I mean 八點三，不是四八點點，四八八你你八點幾，就八點幾，八點幾。我 CD 條劇，我 CD 條劇喎。是 pirated 的 CD。有哎呀哎呀，啊八點點，唔是八489啊八啊，我哋都唔是啊。咧，嗱幾八點幾。啊，八點幾嚇，我見幾半個啦，小包，誒唔對。 DVD R。小哎。八點幾，八點幾，你到底到到當然就得咯。我今到新加坡做工。哦，到新加坡做工，然後你厝人嗰度檳城個？啊對，啊。我你常常對嚟啊？特別你會使對咩？當今？當今袂咯。嗯，對著嗰條叫做 quarantine 嗬。啊對，所以，呀啦，無法啦，轉去2禮拜，咱 quarantine 兩個禮拜，咱了去。啦。嗯，對對。誒，我欲 report 予人聽個啦人。我會記定得定住是我講彼个啊，我的情形哦，我學到學到個了。啊，啥物？啥物情形？我不對，我 Rasa Sayang 啊，ENO 啊，物個了啊，就 cancel 嘛，咪吹飛機。哦。 So 啊，報告者我趁我 refund 個了啊，耶！耶！拍照拍照。 Full refund 感謝 Rasa Sayang，我發到對起時我過去大過。啊，Rasa Sayang 好 full refund，Rasa Sayang 我這這鐳在 Rasa Sayang。阿 John，若是你若是無這個，嚇？若是無這個 condition 的話，你你應該是對來咪？慢講啊，慢講啊！我係你隻極線咩啊？我係你隻極線咩已經？我是下禮拜咯，下禮拜對哦。我會記你講 summer 嘛，你是 summer。對。下禮拜哦，20我是6月25號飛轉的。誒，拜四。拜上我個上下拜四對。啊哼，特別當然無法咯，當然都會留到厝。特別我拜一提 leave。掛厝。拜一提，because 這麼說就提 leave，然後 maximum 咩？我我我留留留留留我 leave 啊，留加飛轉馬來西亞3禮拜嘛。我那在當然一頭別用個了，所以咪是春節節春節節就特別 maximum 咩去啊，所以我特別提無顧無顧。啊，staycation 咯，嗱，見到就我看面我拜日，拜日我拜無做工看 WWDC。耶！ Another one。 Another one 係咪？就全部成日你翁啊？我翁。耶！你翁嘅話就只看。我講我翁啊，伊 religion 是 Apple。對，我係本想。伊夾來伊夾。對。但係你嗰啲就看看咧。所以阿 John 都。我特擺成日就到做工嘅時候，我係開我的 phone 啊，到底我會滴，到底係到底會滴，伊 WWDC stream，係到我的卡嘅。若是有工啦，若是無工咧，我就若是伊 usually 是 lunch time 嘅嘛，其實這个 Central Time 是 lunch time 嘛。lunch time 我咪是lunch time 來講，我就會偷聽。哦。 I mean，唔是偷聽，我就會真正是聽，然後若是是 lunch 唔是 lunch time 咪講，我就偷聽。無啊，我翁做工的時陣聽啊，無管，特別伊做得嘅啦，得嘅甲了有看。我啊我我是無我是我人是會使看，是講我若是講特別到佇 meeting 內面啊，我就遮閒的嘛。所以有時到佇 meeting 內面時，我就看 phone 咯。Because 你你遮坐，你你知伊遮坐咧 site 甲了有 live update 嘛？嚇對。啊，所以我嘛看，直直來看，偷看偷看。 Another Apple devotee。是啊，我就特特年了，你你翁捌去啊，這个 Cupertino pilgrimage 過哦？哎呀，佢做緊羅賓喎。哦，所以你捌做過 one，伊捌到底一一個 number one。 Loop infinite loop。 Infinite loop 嚇。啊。誒，幾年啊？幾年？幾幾年是大兵 2015 to 2017。特別伊當今會轉去 Apple 了。哦，特別 still stay in Australia 啊 Canada。啊對，我人。那免免 relocate。無愛 relocate。哦，對 relocate，特別 still in Canada 啊，特別搬搬去啊，哦 Vancouver。哦，好啦好啦呢，了啊，係我去 Vancouver 除咯。我毋捌去過 Vancouver，我就是過 Vancouver，我聽人講 Vancouver 就特別去，所以我毋捌去過。真正爽，咱去咱就是去食，食個人笑去。啊，真正真正 good 誒物件。伊款正是會倒呢，較久人大是會倒的嘛。嗯，OK，good good good good。按呢，我頂到去 pilgrimage 時，特別我毋捌去過新的嘛，新的 spaceship 毋捌去。 spaceship 啊，較久我人住彼邊，伊做工的是啊，伊 spaceship 去掉嘛。啊，我人住 apartment 我。但啲就貴 spaceship。啊，我那不，我去時是，我去只久啊，我 2011 我就 2012 我就就無做啊。但我做 retail 啦，特別我有去 Cupertino 當時。哦，對對對，是你是係你 Apple Genius 啊？唔是 Genius 啦，我是基寶呢，我是。基寶。是賣寶啦，就對面，哎來來來來來，你欲做咩啊？你欲做咩？你等哇，這粒 Samsung 的黑格起啦！哇老誒，bias bias，係係咩嘅？係咩嘅？誒，咱這邊 topic 講咩啊？蘋果啊？落地啦，落地啦，哦，是 WWDC 啊！哎呦，OK OK，來來來，講落地，講落地，攏就是人是個食落地。哇，OK，未落地。哇，拿落地。我今日食家己煮的落地。哦，家己煮落地。我真係驚食落地。哦，做咩事咧？做咩事？阿韓講驚食落地。我食了，我讀 master 的時，我食咗2年的落地，逐逐日食，我驚死。哦，這是你食較驚啦。嗯。幾時你我是你食落地就麻煩。有時我無講食食落地呢。哦。係咯，我本想，我食 particular 的落地。I thought 我食久啊，我無 suka 食落地。特別 recently 我 discover 是，我毋是無 suka 食落地，我無 suka 食啊，你 supermarket 買落地。哦，做咩事講啊講啊？啊，無咧打韓味的呢，有一個 taste 啦。哦，即 after taste 啊。有一個 taste。啊，有一個啥個打韓味啊，like preservative 的。哦，因咩？我袂食到啊，我 taste bud 無呢無按呢靈。我家己煮的，家己做的，我較 suka 食。誒，家就是咱捌家己做落地過咧。哇！啊！我哋對啊。你上哦，你頂當是做家己賣啊？賣，咱家己食，阮。哦，搞咯，你做咩落地？別歹做啦，別講就歹做啦，咩咧啊有。啊，啲都呢邊，呢邊，炸掉，炸掉淡薄，我沒看到呢邊，可能看到你。係個 key。啊。對。啊啊，十個六。 camera。啊，十個六啊。這個關，這個關。嚇，這個關。我你啊，有係 herbs，然後有係 nuts，然後。你 even dinner roll 上面講我未曉做啦。哦。咁 dinner roll 會做嘅啦。啊，對對對。那這做按做講話？我有係 eggs，有係 milk、yeast，the usual 啦，啊，sugar、flour，你看咯。 yeast 叫咩啊？福建話。花粉啊。花粉，誒，花粉是唔是我唔知唔知啊。花粉是你 baking soda。 powder。 baking powder 啊？哦，baking soda。 baking powder 啊？唔知，one of those。啊，個人來啊喎。來。唔知啊，佢是真正，佢就是真正來。日本寄歌。是咩？啊，日本寄，日本寄是欲來聽咧。哦。日本寄個大小叮當，可能零叮當無做 live broadcast 啊，live broadcast 伊無 live broadcast 時啊，伊是來聽咧。伊會咩咩咩咩照顧伊的查某囝咩？誒誒誒誒誒誒咩啊？誒誒誒，帶 presenting 啊？係一個 presenting 啊。 something，yeah，我愛 present 係咪？哎呦，誒，我毋知咱，我毋知咱看到我哦，hopefully 咱看到我，確定我再看。誒，看到看到。毋是 live，我是講 live 的啊，毋是我 recorded show 啊。我 record 咗，喲，是，我小應該明呢，看到我係 pause 㗎了。了啊，基本個 presenting 啊，伊就是話你甲用嘅 app 嘅事啊，伊伊是說是說 two 是，欸，問是說 two 啊，可能應該加一件，但是啊，跟住接住來，會講，OK OK。 change 了啊㗎。啊。你就攞，噴記啊！若是講白來講嗬，若是白刀會使 present 我 window 毋知吼。欸，阿張人 present 我 window 啦，看我特別看你 computer I think。看我面。OK，啊，了咱再下來你下咧咧，我是叫咩字？我是叫伊布，做 yeast，特別做伊布啊，伊布，伊布是。特別我伊布是 starter 喎，not necessarily yeast 喎。哦，即伊布啦。伊布是人咧咧咧做大擺用嘅，唔是咩？嚇，做我做老啲咪是用咯，咪是用。嚇，對咯。馬德多咪是叫伊布咯。我老頂我未試過。手多呢？哎呀，我應該叫人看。你知做啊？有，OK，so 一個人講。哎呀，真南西冇來啊！南西嘅話冇來。唔知啊，text。我咪是 text 到伊啊。我咪是做，咪是這個嗰個 quarantine 的義務咯，我做。了我咪是啊，我是 start，actually 唔是我 start 的，我係翁 start 的。了我翁 start 咧後，我就我 curious 下無，我無咪無，actually 做落地我毋捌想過講欲做落地的咋。了我就 because 逐逐人講嘛，做咩落地咧，咧 sourdough 落地啊，了臭水落地是講，臭水落地，就是臭水落地，老瓜落地。了我嘛是我的翁就 start 做，了伊都無咪。伊捌叮當時捌做過，所以伊就伊有一一 container 底掉伊的伊布，特別伊家己落人做的。I mean，伊成清清菜的無去插伊啦，無 study。因為伊做的時候，我就想到講，欸，curious 按呢款的伊布啥物物件，按怎 pro 到底 process 啥物？這是我的，我逐擺物成日款啊，我若是講欲做隻物件，我就欲去 study 伊就。嚇！啊，我就 research 咯，research research 幾若日啊，嗬，然後我就去睇，我欲看伊按怎按怎。啊，伊個 culture 啊，伊個彼個義務按怎發啊，所以我就去睇伊個伊個義務淡薄，然之後 start 先啊，because 我想欲做嘛，所以我是睇伊個義務淡薄，然後我家己去試義務咯，係水係麵粉咧，試試，咁我就叫佢發起來喎，bubble bubble 起來喎，然後咪是小學咧，幾日時我就做咯，去 study recipe 啊，start 做，做啊個好食呢喎，我補到啲 Dutch oven 的位啊。我用這個這個鍋啦，係你一當那個鐵的鍋哦，然後我補到啲鐵鍋內面，然後冚蓋起來翕伊，翕伊啊，伊個伊有個 steam 啊，伊嘛是會發咯。發，嗯。因為同個腰伊無伊大大只有試啊，還是伊修成？伊無啦，我就共你講，伊欲做的時候，伊個夾出來試淡薄，了時伊無做幾若個禮拜，下到成都內面咯。特別係個 instant yeast 咧，係 convenient 我個欲這你個欲撈出來咧。啊，OK，so 就是咯，convenient 特別曉，伊我聽人講啊，就話我我是個本身是 suka 伊 sourdough 的 taste，伊個臭酸的味素 suka 食。了啊，伊你買平常的落地無的。了伊平常的落地的 texture 是軟軟，I mean 有當時我毋 suka 食軟軟的落地，特別我較 suka 食彼個潤潤淡薄的落地，較薄潤潤的。了我嘛是我嘛是講，OK，我按怎按呢？我我啊我我是 study 的，人講你的落地，因為你若是用 instant yeast 來講嚇，伊發的時嘛誠快咯，伊誠快發，咧變做伊的伊是。變做啊，伊無伊無食 break down 伊 pro 伊的 protein 啊，伊 gluten 到底啊，伊 protein 到底伊的伊的落地的的 dough 內面啊，那變做較歹消化。頂到頂到 traditional 啦，頂到個國家人做 roti，嗰是用魚做的嘛，before commercial yeast 是啊。了變做伊個 breakdown 伊個 roti 啊，變做食啊較較營銷化，尤其是你若是有腹肚啊，無好勢人啊，食啊袂想講，著積啊是成項咧。嗯。了了，我講嘛，這義務，我係見過，那時我捌看，有一個查某佇 US 來講，伊伊用伊咪就係那個意思來做。 Yeah，我無像醫生啊，係啦，無像 oven。剛剛。那時 previous 我有咯，有一個查某伊出來講，我用伊咪就係那個意思來做做。愛做光頭曉。你係 roti 剛剛啊，這是。 Nasi kangkang。 Roti kangkang。 Roti kangkang。Roti kangkang。 Ya Allah。我哋都來啊，唔是我哋都，我準備來，我準備。一聲，一一個加加啦。 I think 我準備不是來不來看的啦。特別有可能應該做落啲咧。我準備都來未？你開出聲未？聲。誒，我冇聽到伊聲喎。我聽到伊聲咩？ mute 啊。無無。無冇 mute 掉。 mute 掉 mute 掉。哦。 Hey something。 Hey 我準備來是講。嚇。了，OK，兩個第一第一就是 OK，即我即我哋點樣做 roti 粿咯？啊，這個半鹹啲你做 roti 怎呢？我 suka 食的咧是recently 我捌有甲學著，這個是啥個咧？咱只咱買彼個 Gardenia roti 啊，咱你倒厝做啊。伊只影嘅 actually Bon Appetit 的 magazine 做出來，伊伊是啊，你日本啊 style 的，啥物北海道多少 whatever milk 啊，啥物伊咱叫啥物 milk 多少 milk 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 bread，無 milk 的咋 milk milk toast，milk bread 無無 milk 的咋，毋知做咩事人叫 milk 啦。哦，是啊，等於這一人，這一人咧 join 是不來聽呢，because 咱無來嘅數。誒，係啊，無。啊，你 roti 只用啊，你做你係意思啊？係係水啊，warm water，酸水酸水，酸酸嚇，5分5分鐘，可以配配配起來啊。啊，你就摻加彼個啊。係崩配。 Flour 是啥物？麵粉。麵粉。麵粉嚇，麵粉啊。花花。麵粉。花。麵粉。花咯。Bunga。 Bunga. Oh, baru kan lihat dia. 較早掠無球。啊。啊，啊，你啊你拍伊拍伊來，maybe 8 minutes，還是伊伊隻個 Q Q 黏黏的呢啊。做伊，用嘴做伊。啊，你你係油到你的這碗的位。要冚起啊，用啊，用冚冚用膽的布。膽的布冚起來，予家己發。發了個個來到位置按呢，予發。那是個個過捏予細，對了閣做一粒，這是閣予發，就一道啊，就會使 bake 啊。哦，所以你啊，你做有 second rise 啦。有 second rise 嚇。OK 啦，second rise 哎呀。你 deflate 伊哦，頭一道。有啦。啊。欸，做咩做咩事做咩事都 deflate 伊啊？我無明白。你可以發咧，做咩事都個 deflate 佢，一個就個就個就。可以 gas 出嘅嘛？這是你過過熱過過蒸伊過。毋知 maybe because 伊佇做了伊 gluten 的事啦，伊佇食了伊 gluten break down 伊 gluten 啊，啥物毋知。哦。我知伊發咧大粒啊，when 你補的時，那對伊伊個 roti 是 a bit，係咪伊內面生生嘛是 air pocket 了的咯，啥就是 air pocket pocket 嚇。成個 sourdough 哦，所以伊 crumb 啦，伊內面的伊伊 crumb 較油啦，嚇。所以 when 你你 second time 你 knead 咧是你你 notice the second time 咧，你可以發的時是無呢長的時間嘅嘛。 first time 講九個字九個字呢？哦，你用寫，以前我 second rise 所可以割地。割地嚇，我。啊，咧是我。 This recipe 真正用，真正用，我做這幾若擺啊啫。你是補補滿 like 六個字九個字按呢好啊。我 so far 我是自家食彼個啊有。有叫咩？有用手用 starter 用魚母做。有 starter 啊，我毋捌 try 過。啊，我有 try 嘅是 rye bread，特別阮是 about，伊是 bread，阮是食咖喱家己嘅 style 嘅 roti，特別是用 rye，rye 是一個啥個一個一種嘅嚇，一種嘅麵粉。我是加 dense 啊，無啊你伊啊伊嘅麵粉是加 dense 無。死我不得了，講 roti 不得了。啊你你了了，OK，咱講個別項款嘅 roti，你別別別種嘅 roti，較特別嘅 roti，攏做啥？講內面係果子啊，還是係咩無相無相嘅 ingredient 內面 nuts 啊，係咪看你係怎？我的 mother 人伊人 start 做，我的 mother 個 brother 個我 brother 個 friend 人 start 做啊 raisin 啊，了葡萄乾 walnut walnut 嚇。葡萄乾佮 walnut。葡萄乾 walnut 是咩？桃。毋知。合桃啊？walnut 啊 walnut。 walnut 毋是叫合桃啊？毋知未曉。你講是還是啊？我那時 try 做過 focaccia 吧。啊，focaccia 用啊，especially sourdough。 I mean, I doesn't really 毋知我做啊，無講就好食，我 feel 我做。你是做啊？啊，無好食，你本地就落來本無是較食 focaccia 的。 No, okay，啊，我講係啊，我會走去買啊，but 我 try 家己做，I feel like 講伊毋知伊只像 dense or something 做出來。哦，伊起無是，我頂日嘛有做 focaccia，特別我本是伊無 rise properly，我阿甲我做毋著啦。哦。你有 try 咧係個 Sami Nosrat 的 focaccia recipe 哦？住來，就是 Sami Nosrat。伊是 like YouTuber 啊？煮食的啦，煮食，毋是 YouTuber。 Celebrity chef。啊，something like that。伊教你煮食，伊有 Netflix 的戲份。了，伊做的 focaccia，伊是帶，伊本是 chef 來，阿姑本是 chef 來，伊佮意大利的人學的，啊怎做這個 focaccia。了，伊的是伊 proof overnight，所以較用做，你免來點點去。伊是用 yeast 是用啥的？伊用 yeast。 Focaccia 嘛哪有這個，嘛哪有sourdough 的。有啊，sourdough focaccia。嚇，我毋捌 try 過。 sourdough 伊就較久，伊就 anytime 你用魚母來講，你特別伊發會點些較久的。所以我做我 sourdough 的 roti 吼，我是就講我早起啊，OK，所以我昨暝啦，若是講昨暝我下我魚母，我試我魚母，試予伊發。了，到感覺就早起的時，double in size 吼，兩兜伊個伊母變兩兜，那那這那發咧吼。了我就 start 我的麵粉咯，就是係我的麵粉佮水佮鹽，針去攪，攪我予伊下啊個半點鐘一點鐘的呢，了我倒我魚母落去，了佢攪攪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 攪，予伊攪一碗黏黏嘅了，那當然是伊無水過黏黏。了佢再放予伊啊半點鐘我就抾伊一道，嚇咯，我無捏你知道？我是抾。我就是捏。嚇？我是捏。啊，是啦是啦。哦，你是較切。是抾的。你無是較切。我因為我做做 bread 的時候，我是較捏的。啊。用手啊？啊，用手捏。哇！有人是較有較 therapeutic，較 authentic，較 authentic。然後你講我用下落去，彼個 machine 加，我無咩是較切，我無咩是較切，because 我若啥切我無咪，I mean 我是 suka 伊個 feel 伊個感覺就爽啊！看成個軟軟嘅，嚇我成個𨑨迌咁啦。特別特別我若啥我特別，because 我就切誠久，所以你用手切佮你用 machine 切誠快的嘛。所以你會 cut down 你點聲嘛？是啦，無點聲來講。特別我做的是，欸，你說你是自家做，你看你物件是較磅的多嚇，是 play 多呢？你就是自家做的 sourdough bread，because sourdough bread 嚇，你就你浸水啊，反正伊個 gluten form 的嚇，伊麵筋出來嚇，伊真正真正 supple 的啫，真正軟的啫。軟的。了了，你直直就抾，你就抾一字，抾一字哦。你啥你？誒？有伊有時是一皮的呢。這是一隻來。一領這個嘛係 shiny 啊。啊，哈哈哈，伊幾粒幾粒呢？幾粒幾粒。哦，麵筋是 gluten 咯。哈，麵筋嘛是 gluten 咯。有，開始。嗱，毛毛菇來啊！ Line in the kitchen。哦，誒，個另外這是直接來鍋底。那是直接。唔知鍋底幫人隻，攏就寫個人這 link 予個人啊，還是人看 email 你唔知。平日咱的係咧 Skype 嘛是啊，掉 spam 啊咧，唔知就誒，Skype 逐擺有啦，逐擺逐擺。我 reported as。這這這這，maybe more reason not to use。 Russian 啊。了。你要是 send 你 email 嘛，maybe 來 email 就 hack 啊。不不不不不，這是 Skype，Skype itself 這這這這 spam，嗯。了啊，伊較濟是 spam 是。你中意接來 chat 你咧？誒，伊接 personal 的本，personal send 到 personal message 本嚟咧。哎呀，奇怪。嗯。因為我不多個要呢。了啊，我我其實我想下，我會記定到滷豬店的位吼，伊有賣一種的是伊的滷豬切。孟加里滷豬啊？毋是滷豬切。係咪是？我知，滷豬切伊是。乖嘛，哈哈。定定定嘅意思，夾成個舊的滷豬啊，吼，來來來倒出伊打起，伊補喺打起。哦，夾來溫個邊的啊？毋是滷豬條啦，滷豬切啦。 I mean square 啦，伊夾來。哈哈哈！你有你伊係倒成個有 margarine 嘅糖嘅。哦。因為我哋暑假係有糖嘅啊，high class 人個糖食。係你食 old school 嘅人見到佢無通吹啊。誒，走你講保險店，走你較細聲保險店。細聲咩？嗯。啊，真係細聲，我咪是清掉你 microphone 聲啊。了個啊，等我問問我我啊，個轉過啊。等我看下 participant 先。佢佢就是人做滷豬的。無做食呢。你是個食按怎款的滷豬講？我呢舊底呢，我佇讀 master 的時候，我是無鐳甲我八百錢一個 loaf 的滷豬。哈。食甲我驚了。誒，即係講講講你八百錢，你八百錢一粒滷豬。係咪滷豬？嚇，係咪滷豬？sandwich 滷豬啊？sandwich sandwich 滷豬咯，但是咧，愛貴淡薄咧，一箍半一粒啊！這款咧就有 multi grain，有 whole grain 啊，有一粒一粒會煮了的。哦。了當今咧，我看到彼款滷豬啊，我就真啊驚，我當今買3箍8的滷豬。哇，high class 啊人！誒，頂當時我咪想，頂當我讀冊時候，我到底學堂讀冊時，我的滷豬是，我買的滷豬是49鐳呢一粒。你見49鐳好，特別我講聽，伊是白的滷豬咯，是 mostly air 來啦。แล้ว是伊咪是Walmart 裏邊，伊切一一一條，我上時下我會做 sandwich 去學堂食吼，我咪是下啊下咧啥肉啊，啥物 ham 啊是，較就是 bologna 啊 bologna 拌起嘛。你下 bologna 是 cheese 啊，是我下熱落地啊，我夾去學堂食，因為下到啲我會成個一 plastic bag 然後底掉。啊，去到學堂嘅時，下到啲切包，邊邊個成個抓嚟放。哎喲！哈，伊個我滷豬吼，佮我的 bologna 上 thickness 上夠，伊個所以薄按呢薄薄，because 一食的時候，你伊一成個食紅了呢。無物件。啊！阿姑啊，細漢的時，彼个啊滷豬，去年啊滷豬人，哈，彼个孟加里滷豬，啊，孟加里滷豬，愛閣賣彼个滷有係 cream 的。哎喲，好好了。滷豬 plantain。哦。伊係你。哇！你 cream 的是你 pack 了毋是咩？pack pack 變了啊哈。啊！欸喂喂，伊伊滷豬是按怎啊？伊滷豬是啥 bun 的哈？是個 hot dog bun 的呢。哈。你內面有 cream 的。欸，我是講你哦。攏知我，攏知我就是個食這種的 cream 的嘛。你個 kelapa sawit 的 cream 啊？有我見過。兩個係咪啊？我攏是個食係個 cinnamon roll，cinnamon bun。哦，Adventist。哦，Adventist。哦，Adventist 以前 famous 的。就去排隊哈。啊， OK，排隊嘅，我冇媽得話要俾。攞 document 啊，免啊，真係會有啊。但我講係 cinnamon roll 真好食。誒，still 好食。好食，still 就好食。就做還是我。我會記我媽，我媽用去個口，啊去伊個店裏買，就抓伊個吹出來啊，就就抓女女是好食。cinnamon bun 哦，cinnamon，咱咱叫咩？cinnamon bun 啊？roll， cinnamon roll。啊，我人我我是誒，記得這幾皮落地，幾幾皮落地。cinnamon 是幾皮嘛對？啊是啊，我冇未曉。幾皮？幾皮落地？龜皮嘛啊！ cinnamon stick 是香雞，唔知啊？普雞啊！你伊用伊伊咧薄薄的的的衣布做的叫普雞落地。干叫你俩咧。啊，咱啲隻 roti 是無係無係大漢粉煮的哦，是唔是？安怎人咧寫聲？安怎人咧寫聲？甲咱人講話較大聲。無，伊無係 preservative 的大漢粉。哦，無係大漢粉。但所以啊，伊也去邊是 vegetarian 的嘛，所以也無無 meat and eggs 的。哦。誒，roti 咩嘛無 egg 啊？ roti 無 egg 的嘛？有咧有咧 recipe 有 egg 嘅。我做的，我做的。有咧 bun 啊 roll 啊，哈。個咧係牛奶粉。哦，我較濟做的 roti 無無牛奶無奶。我做的炒水 roti 是干那麵粉佮鹽佮水呢。啊，佮伊無不頓是以麵粉佮水呢。意思啊？啊。嗯。欸，按怎哦，毛毛菇走去，毋知是伊袂聽著。了，了就走去。了了，OK，你 cinnamon 哦，我翁做的 cinnamon roll 食好食。哦。特別伊食一百多的。了伊是啦，sugar 冇食濟啊，cinnamon roll。一工食濟哦，伊食一工的，特別特別可以發幾咩夾咩。啊。不然毋是有彼個 instant 的 cinnamon roll 的咩？有有一罐一罐的咩？一條一條。哦，你你，誒，咱捌看過，咱捌看，咱捌用，誒，咱馬來西亞毋知有啊，嗬？應該保險啲會知，咱你咱咱迄個丟嘅，成個 Pillsbury dough 啊，成個丟嘅啊。伊嘛是成個伊 pressure seal 嘅呀，了。你而家來拍。哈，你來割伊者，嘿，我頭一擺割伊時，我就驚就。做啥咧？Because 我就看人伊成個爆炸呢，伊個伊個掛嚇，你特別，我毋知咱在馬來西亞人知哦，伊伊是。 I know what you're talking about。伊一條一條一條啊，嚇！伊個紙皮，伊兩頭是鐵的。 Pringles 的罐，看你嘛？成個咩？Pringles 的罐。啊，對對，伊成個 Pringles 罐，伊是紙包，伊個東西是紙嘛。了伊個兩邊兩角咧是兩兩邊是啊鐵啦，伊是鐵，像罐頭的罐，係咯。了你欲開伊的時候，你是得欲舉伊個伊個落伊個規條啊，嗬，像 Pringles 的罐咧，嗬，伊較細條啦。了是開去袂當著頭殼，然後你叫來割伊個罐咧，就割伊罐咧喺伊度 explode，你知伊規個伊個紙係 spiral 規個咧啪裂去，然後開起來。一落就夾出來啊！我驚啊！頂到我開始。阿哥我做阿你 company 做阿你伊個罐的罐的外口的啊，阿你阿你伊個伊個 carton 啊，carton 的，我捌我我捌做工到伊個。哦哦哦，樣是 produce 啊。哦哦。伊是 Pillsbury 的，伊是 Pillsbury，伊做伊個。伊 packaging 啊，所以是做無相無相的公司本啦，有 supply。啊，伊啊，actually 會成個 Pringles 按呢上的嘛，伊 carton。我咧我是 secret，啊，就係跑嘅一堆 split 落來咩？Because 伊是 just the way arrange 伊伊伊是 the way arrange 伊係嚟抓，你 actually 看伊 the way 伊是切切啊嘛，係伊切切，伊伊接了落嚟啊嘛。 spiral 嘛，嚇 spiral 對對。 spiral 一接了，有時係你是 weak point 啊嘛，你兩點就開啊嘛。誒，當時有當時你 supermarket 買嘅時候，你你白咖撈時候會逼起嘅，你咖撈你咖撈到頭卡先逼就開。 pressure 呢就開啊。嚇！誒，我講聽，你在亂其實馬來西亞有賣啊這種？冇。冇我賣㗎。嚇？冇啊。 storage 㗎。嚇！特別我講聽，伊使係做包嘅啊。你這款有派有 dough 有哈，你會使買啊啦，你 biscuit 來看嘛對。哈 biscuit 啊有無？伊有咧，伊毋是伊 depending 嘅伊個 biscuit 食濟本是 come with 按呢 packaging 啦。特別啊，你會使買啥 roti 的都會使。伊無相嘅都，嚇。伊個有啊 croissant 呢一個。哈 croissant，誒，你在地好食 croissant 是佗落喲？Trader Joe's 嘅。Trader Joe's 有啲 pre-shape 嘅嚇，到啲生度嘅嚇，啊不 freezer 嘅咋？然後你欲食，伊個真正硬真正硬嘅，你夾到啲 freezer 出來，你係到啲生度嘅嚇，夾面啦。不不毋是，你夾到啲生這啊這 freezer 位，夾出來係到啲 tray 位，然後係到啲 oven 位，係到啲爐位。啊，就係啲特別你無開電，無開電嘅，你可以發。啲你攞內面發，伊夾咩？所以你咪就就去買食來講下，你去買你就下入伊個 frozen 的的 dough 嚇，下到啲伊個 croissant 落你 pre-shape 咧，下到啲 tray 啊，下入去 oven 伊攞伊解冚起來，嘛就早起你開 oven 肥。哎喲，比較好食啊，真正 flaky 個 buttery 呢，較好了。那是你毋捌食過，你未 try？啊，我毋捌 try 過，啊，but Costco 的好食，我 Costco 的你買啊幾人的啊。哦，already 普遍的。普遍咧。 Oh my god！係 Ziploc 咧，係落 freezer。你若是食到，你若是食到 Trader Joe's，我捌食過本 Trader Joe's 改邊 Trader Joe's 趁10分啊，然後這個啊 Costco maybe about 6分呢。啊，你解咩？哈，yes，我 because 是 fresh 嘅嘛，你不要你補嘛。然後一個一個自己發嘛，所以以後就你若是有你有機會買，你就你去 try 嘛。我毋捌 try 過 Trader Joe's。 Canada Trader Joe's 無啊？哦。無 Trader Joe's。Unfortunately, actually Trader Joe's 誠濟物件我誠喜歡，幾時我啊幾時買 organic butter 本誠好食，伊 organic milk 啊咪 egg 了。按怎你細聲攏會 control 來 volume 沒有？袂啊，我袂。是咩？我去 check 啊。啊，我啲都會大聲喎，我啲都。袂咩？我 OK 啊。我 OK。即係我對啦，一聽就 OK 啊。我 OK 哦。我聽嗱，這 OK 是，我聽我看來 level 啦，我看你我 recorder level 啦。嗯。我是自己我自己來對麥對對住麥。你 OK 是講我是主人幾若人的聲細聲是半減點，半減點的聲較細聲，了啊489的聲本細。未必就入乜？這個咧啊，兩個我對調。 OK 啊，無白斬雞，白斬雞你是個食咩 roti？哦，白斬雞聲個大聲喎，比個489。我逐逐日逐逐早起食麵啊，食 roti 是食彼個我逐早起食。哈呐，我啊，逐早起 every morning 我食兩個啊，怎講啊，peanut butter 啊，塗豆醬，塗豆油，塗豆醬。啊，but 無 jam 啦，干焦 peanut butter 呢。無人叫 peanut butter 是叫塗豆醬啦，好見無？哦，塗豆醬哦。啊，塗豆醬加咩？啊，干焦包塗豆醬爾啊？啊，干焦。然後你 roti 有你 roti 有布哦？啊？ roti 有布哦？是多哈？哦，無啊，我係成都，then 我 direct from 成都，then 抹彼個塗豆醬，then 難關食。哦，你零零嘅你 roti？啊。哦。咩？OK 啊。我 feel 到 ugly 哦，我。 Used to it 了。我袂喎，我 roti 樣款哦，樣款啊，無半成度啊，款款食不 OK，但半成度我就袂啊，感覺就 ugly 哦。欸，特別嚇欸，攏捌食過脆 roti，我食過隻脆 roti。哦哦哦，好食嚇脆 roti。點是唔是？對，食甲咧咧就佢有變咯。對對，但我成個粉呢，成個粉成個膠呢。啊，489你講咩？我未聽到。伊個你講的脆 roti 是伊個 breadcrumb 還是？無規塊，你舉去規，成講你欲食五塊，你嘛只食五塊，係一個脆咯。你伊伊鋪伊伊伊成個成個包呢，fluffy fluffy 呢。點的 roti 哦，脆。脆啦，哦，你想講講脆嘅 roti 啊？脆嘅 roti。哦，脆脆脆是 steam。脆 roti KL 較我 feel KL 較 popular compared to Penang 啊，Penang 就少講，Penang 較就是薄嘅。啊，對對。我我冇較薄嘅啊，有河豚嘅薄，哇，好食。對對對，欸欸，特別我食袂出咧，河豚無河豚。也不特別芳嘅，特別芳嘅。欸，你有影是這隻芳嘅，是攏家己想嘅，毋知。無有影。我食袂出咯。真的。啥物是河我我我真係我見到我。火炭火炭。火炭。火炭不會。這是是嘛搞？啥物是河豚？ Arang batu。 Charcoal charcoal。 Charcoal。 OK OK。啥物 arang batu 啊？叫 arang batu 啊？毋是叫 arang 呢？啊對，arang。 Arang batu。 Arang。 Arang 啦。 Arang 呢嘛，叫 arang batu 誒。我 Google 我 Google 你看吧都。哦，是印度尼西亞嚟的。哦，arang batu 是 coal，對對對對。 Coal 哈。哈。啊，雞個是迄個火炭。可是彼个彼个人人去特別去挖啊一種啊，人去土挖起來就叫 arang batu 啊頂，彼個是 coal。Arang 是也叉燒的。 Charcoal 哈對。欸，較大聲，我我 change 出來麥啊。啊哈哈，較大聲。啊，這啊490你會去你 setting 是 audio setting 的，哦，你 input 較懸咯。安怎啊？安怎啊？有人講真我我了了誒，OK OK，等講到對頭頭針是白斬雞。啊，咁樣頭頭針是愛 crunchy 還是愛 creamy？嚇！哦，頭頭針啊。啊，頭頭針講。嚇？我愛我愛 crunchy 嘅。我們是 crunchy 喎，來來來來，食 survey 者。啊，我 OK，啊，豆嘅阮 crunchy，我弟弟阮 crunchy，我阮 crunchy，啊，白斬雞咧？我兩兩禮本會。哦，不是打，然後你這個這個是嘛啊，博鹹啲？啊，我們是我兩兩禮本會，特別 I think 我 prefer creamy than crunchy。哦，OK OK，是 creamy。特別無講真正一個啦，凊彩凊彩會。啊，了啊啊阿韓呢？ Mic test mic test mic。嚇，較大聲啊！OK。阿韓阿韓開 microphone。 Mute。阿韓 mute 掉。阿韓你你自家食土豆醬是自家食 garing 的有薄的還是骨的？愛愛骨的。哦，OK OK，了了，閣轉過，閣轉無出隻聲過，會講到過。哇！哈囉。若是薄 roti 是 smooth 的，若是家己食按呢款是骨的骨的。喂喂喂，等陣我無明白，係咪？重點是講啥物？重點是講土豆醬啊，是毋是？土豆醬啦！你講你是有當時我是自家食 smooth，當時我是自家食骨的。你是骨。 No no，上加你你夾 roti 薄薄 roti，sorry 薄薄啲 roti 誒 smooth 按怎講啊？伊粉粉的，是毋是講？骨。毋是骨的，garing 的吼，你係薄的吼。啊，若是薄 roti 的，伊個 creamy 的好食，then 若是家家己食按呢款咧。你是家己食啥物？夾頭薑啊來食？啊，骨的較好食。骨的好食呀？好食。我所以我 roti 是較食骨，特別我是吼，我我講聽，喲，我是自家食，我若啥無薄掉啊，想食怪怪呢。我去買，我就是買 crunchy 我本是自家食 garing 的，趁趁趁薄掉。然後我閣自家食啊，我講聽人，欸，這毋是這毋是 roti 的特別啊，特別會使本啊。你會使夾 ice cream 啊？你食 ice cream 的時候，若是你食，尤其是果啤的 ice cream 啊。然後 oh my god！我當今流汗，然後你摻下，你挖一頭薑的誒誒土豆醬，下到啲下到啲這個你 ice cream 內面，然後若是你愛來講，你使下你 jelly 個變得你這個啊成個 strawberry 的 jam 按呢啊，你攪咧變得 butter B J B B B and J flavor 啊，然後你摻加 either vanilla 會使，若是講你隻咖咖啡佮 peanut butter 就好食，你摻咩吼，你攪攪淡薄入去啦。然後你夾來食時，有當時閣食著伊土豆 jam 淡薄，有當時閣食著 ice cream 淡薄，哎喲，較好食呢。你知這是啊，啊，咱食 sundae 咪是有係土豆嘅咩面頂，咪是 crunchy 土豆。哈哈哈哈！對，我是較食咧，來來，伊係咩？啊，我嘛是較食土豆的 ice cream。 Tapi 我是個食薄掉土豆咯，就是我毋是食 creamy 的，啥無物食著伊个。無啦，你係 ice cream 是係個土豆啊，係個土豆 crush。哈。嗯。是哦，你好好，攏袂攏袂攏袂嘅係 roti 會使，攏會使係咧啊，成個咧 hot dog bun 咧嗬，你係三碗是 banana split 咧，嗬咧嗬，你係三碗嘅 ice cream 到冰嘅嗬，然後個個係 peanut butter 到點樣樣嚟食。哎喲，ice cream 嘅 sandwich 啊！誒，咁樣，誒，做咩啊？你土豆啊？啊，土豆油啊？土豆 jam。土豆 jam 啊？你使係落 smoothie 裏面，你捌 try 啊？嗯嗯。 Yes. 加 berry、strawberry、blueberry 啊。啊，也都係都係 peanut butter actually。加味咩 blueberry 加 peanut butter？Yeah。我是袂係 blueberry 啦。這是 blueberry strawberry。未，我我我佢我是係我係 blend with 成個，I mean with milkshake and the consistency with vanilla ice cream or something。But 你你叫我係 fruits with peanut butter，無味我無味摻。啊，不要我我我無嗰時食 PB&J。我講嘅是 smoothie。來講下你 ingredient。香。係咪話？啊，你想啊想你食 smoothie bowl，你看啊，較滴較厚。啊，無我我我入嚟。 banana 咯，香蕉咯。 banana 哈，banana peanut butter 就是啱嘅嘛，啊，嗯。有 tapi 我這有 heavy heavy。 You。係 heavy。 Nasi lemak nasi lemak。 Heavy sambal 嘅係個。我被執笑。 Lemak smoothie。係啦，nasi lemak smoothie 咯，santan 三索頭打 santan 加福鏡。加福鏡 heavy。啊。然後我係背啊。然後無那個係奶奶。奶。啊，加神嚇對。 Nasi lemak smoothie。對，這邊是面是 healthy 啦，OK，人啉 smoothie 是愛 healthy 嘅，OK。怪 healthy 嘛，真無 healthy。無，你知這就係 peanut butter。如果 smoothie 嘅咧，fruit 咧是無夠 protein 嘅，是講嚟食 breakfast 嚇。哦，無夠飽。 breakfast 嚇，無夠飽，所以你就係 something that is protein，either 有嘅人係豆腐，啊無人食是按呢啦，伊人係豆腐，哦，你係 peanut butter，還是 almond butter，啊，了啊無 chia seed 都 chia seed。 almond butter 食。啊，香啦，peanut almond。無無像味嘅味無像，伊味無像。淡啊淡薄啦，無像。almond milk 還是豆水哦。 Actually 嗬，是個豆水。哦，tapi 我食啊，成個人人食咧，人人有人食未食牛奶嘅人啊，lactose intolerant 人嘛是食咧成個 almond milk 啊，食 soy milk 啊。伊味個了無像嘅咋，伊味個了我食出只無像，我未想講 interchange 嘅伊。誒，我無誒，我 actually 無是講 smoothie 啊，係一個 milk 係係牛奶啊，我感覺真正無好食，係 milk。milkshake 係 milk 不要緊。我 smoothie，你知我 smoothie 嘅就是係咩啊？我係 yogurt。係咪？嗯。啊，有人係 yogurt。我係 Greek yogurt，plain 嘅 Greek yogurt 加果汁。你知我 prefer 是咩？你係 apple juice。哦，有甜哦。 apple juice。較甜，較較水嘅 type 嘅啦，我 suka 是較水嘅 type 嘅，not 較厚嘅。啊，攏知唔知 yogurt 叫我叫咩啊？唔知。 yogurt。水水牛奶。水奶。酸奶。水奶啊，叫水奶啊。無啦，水奶唔知啊。我面是咩？迄是 direct Mandarin translation 嘛？ Tapi 我毋知講咱老老人有講 yogurt， tapi 咱無當咱無物食 dairy 嘅時，所以可能咱無這字本啊。 Intolerant 就是。啊，來講講到對 roti，講到對 roti。啊，你人平常時食蝦米？我愛其他我去國咧，是我來美國啊嘛，美國。我就你你知我食咩 roti 哦？ Little Debbie's Honey Bun。25個鐳呢，一個一個25個鐳呢。咦，你食甜嘅咧？啊，我只係個食，食女嘅是食緊食 donut 咧。你捌 try 啊？我毋知捌食過啊，本 actually。我 actually 我我食少講食滷甜咋，我是當然我家己做啊，我較食咋。我食少想講我特別特別有滷甜到厝我無的喎，我免的哦。嗯，我毋想。我我是免的。我是是我我是我啊。當特別我當今有食較濟，成個當今到厝的時候食較濟，因為我食幾兩個月咧都無買滷甜，我愛食我就家己做，因為厝味是本啊，你知頭刺嘛。係喏，我是買打韓粉的味。哦。係你外口的 bakery 啊。我是個，欸，特別講聽，我全部是個食 sourdough，sourdough 啊，若是你 toast 伊過的時候，伊個 garing 啊。伊個 garing 一個chew，淡淡個淡薄 chewy 啊，外口個 garing 是第好食的 texture，哇，個水水淡薄。個水水鹹鹹的呢。啊，我是個食麵。我袂是哈，butter 無 butter。我會講咧大大 North America 的人啦，我哋在到馬來西亞啦，咱咱有咱有人食 bagel 咯。嗯，啥物？bagel。有人食 bagel。有啦，咱咱 North America of course 有嘛。無無，我會我佮伊個食暑假食阮的 bagel。伊咧，一個啲叫人等 caption on very funny。爸爸 girlfriend G quality。爸爸 girlfriend G quality。呀，哦，vodka veggies。特別我 recording 毋知有出咯嚇，你我毋知我 recording。會使看。你我比較 bagel 是個比較歹脆，是是講個多本領，啊咩你愛去你家己做啲嘅，己做啊？啊咩啊？欸，家己做較麻煩。 bagel 較是去 cafe 較有啊。如果你愛做，係你如果愛做了，如果愛撒一朵係你咩baking soda water 嘛？對咩？係你是水嘅，對啥記水嘅咩？我想是平常嘅水呢。我想記水是記水，我想記水是一個 pretzel。無啊，這是愛滿呢。啊，誒，伊個 Q 啊。哦，這是愛的愛的。 Because 我做我做，但是之前是節目而家愛嘅啊，啥物？這是我攏去學沙，這沙特別你我食時我都無食著 pretzel，我都無 pretzel 我有食著伊的 baking soda 的味。無係，這是汽水哦，這這是美國是用汽水哦，something 哦。毋是上咯，上 baking，伊是對有人用 professional 的 food grade 來啦，有人用。有人用，就到處我都無。無無，bagel bagel 今日用水撒呢。啊，對，because 我食時你無食著伊味嘛，because 我頂日嘛你甲做 pretzel 呢，我再講特別係你。台灣有係汽水。我特別著撒對，伊就做發咧就撒。對，伊撒嘅。有時有時我無我無做。我個仔你無做啊！無做。我講聽汽水哈，你你免講用汽水啦，我用 baking，我是用 baking soda，把到我特別弄你 confuse。baking 水咪是 baking soda 來嘅嘛？soda 哈，所以我用 baking soda 嚇，但我用 baking soda 啊，我頂住我翁做先，伊做時伊 already 伊紮上久啊，伊個 baking soda 的味啊，伊來毋是來啦，毋是真正來吧，伊 alkaline 嚇，伊個味啊，這烤了就伊殺上濟啊，所以我做時我都無殺那濟，就會疼這呢。所以若是講你夾，你你我行入去就 15 to 20 seconds 咋，呢，我漸漸漸啊冰過來就夾出來啊，你有你有食著伊味啊咋，你伊做較烏本啊，你你補的是較烏。嗯，but baking 毋是。but bagel 來講，伊是伊殺伊啊變做伊外口骨骨很，伊會伊會補的是啊。特別有時係皮嘅呢。啊，真皮哈。你是講 bagel 是 pretzel？ bagel，我我 bagel bagel bagel，OK。pretzel 咧，攏是個 pretzel。係係有 OK。 OK 啊。怪時間。我有我有做。 pretzel 趣味本啊，pretzel。I mean，這工特別我不是個伊殺的，我是個伊的 dough，我是個伊的，然後做伊 dough 是我是個。伊 shape 啊。一頭哈。 Philadelphia 特特位啊，你愛食 pretzel 麼？會咋 Yeah, East Coast. Anywhere 來食 pretzel。Philly Philly is well known for pretzel actually。阿姑啊，college 時啊，啊你啊，你無鐳的時啊，你買一個 pretzel 係 must 按呢食啦。幾鐳啊？幾鐳一個？別別人做一個啊，一箍呢，還是三點。嘅落邊 pretzel 啦，係多多粒鹽嘅。啊，伊鹽多多粒的。伊是 soft pretzel。啊，soft pretzel 嚇。然後伊來係。我無試過食家庭嘅 pretzel 嘅，我第一落興就是搭飛機時候，我 pretzel 我第見嘅。你食食你。我會脫豆。我搭飛機我欲食脫豆，我欲食 pretzel。你是上個餅的曉？哈，啥餅來乾乾嘅，也無味無酸的，鹹鹹的，口口鹹鹹的，我無適食。我是個食 soft，我是個食軟的 pretzel，軟的 pretzel 你會使換成個你 beer cheese sauce 啊，呼，換呢。 Sour cream。哈。哈？beer cheese sauce，誒，你你係加係你 German 的 sausage 啊？就是啊，very good。嗯呀，對對對對，我正。 Honey honey Dijon mustard 加係你 sausage，weißwurst。就住咧，彼個是過啲，你是蝦米人咧？按照你你無出聲，按照兩拍字，等我 block 伊，伊就是無出聲，我 block 伊啊。來 photo bomb 我人誒，呢這個。 I cannot talk yet。 talk yet。哦，要不要不我講話過？一對幾幾幾節，一個有講話。昂咕咕昂咕咕誒，講啊。派啦！我問我問我問個人啊，個人誒，冇第一第誒，入見過講先，過講先。誒，我阿母有 figure 行過去咩？是，伊個查某是，伊個姊啊是。我係小伯啦。小咩？你住住？小妹我係小伯。小伯，伊小妹。係咪是小妹？小妹啦。小妹。小妹。哎呀，那愛笑我就笑我啦，哎呀，我習慣就好了啦，我唔會驚啊，我唔會驚啊，還笑啊，你知了。即係嗱，你話你愛做 Black Lives Matter 了。我係 mother。哎呦，好笑啊！嚟你小妹。OK，แล้วแล้ว啊，大媽就會講咩？呀啊啊，下奶講啊。講。無，我愛講佇怡保啊，怡保伊人的舊街場彼邊啊，有一個，咧伊人講頭一個白果比的彼間咖啡店啊，伊的 roti 是第一好食的三雲龍。哦，伊的。蝦米蝦米 roti？了伊呢，伊是伊是燒 roti 啊，燒 roti 了伊會半切色的卵啊，下佇頭頂了夾去食 sausage，哇！你伊的白果比哇好了爽哦，啊對去怡保了。哦，真好食。 K L 的就是你為啥好食的 roti？伊 roti 巴比啊，日記捌食過啊？啊你 roti 伊伊 famous for 伊 roti 巴比佮伊的 chicken chop，伊是海南。嗯。哦，I think 我知你講佗落啊。 K L 的日記。啲 K L 啊，我知我我去過幾若兜。日記。啊，old school 的伊個味店，哇，真好食的物。真正濟人的。真正濟人，我就搭我覺得嚇，真正濟人。 share table，share table 佮別人。都無無會濟，OK，真正濟人，特別伊物件真正好食，真正 old flavor，like 好料的物件。是啊。伊落地方食爾就講。伊伊是近，伊是近 City 嘟誒 back end office 彼邊 City 嘟，佇 KL 有兩個兩個 office 嘛，一個是伊大銀行的，一個是伊 back end 的，伊伊是近 City 嘟的 back end office 彼邊的。嗯。我唔知，我未我未記啊。我我去我表台話。對。啲單王伊那邊。哦。啊，maybe 啊，伊是近單王伊 station。嗯，哇，你會。嗯。啊，你講去 KL 伊食，哇，it's so good！我共你講，我往時我佇想了，愛食伊物件，我食少落。我去一擺爾。會使會使。落去那邊嘛有好食的海南食，當面去啊 KL。伊真正濟物件好食，伊真正濟物件，伊毋是干焦 chicken chop 咧。伊 roti 是按怎的？台灣人講 roti。燒肉嘛是好食。伊 roti 芭比哦。哦，roti 芭比。熱熱熱爆兩個。 roti 芭比是叫 roti 芭比。個塊 roti 芭。 roti 芭比是娘娘只叫 roti 芭比，我攏叫。無，伊毋是叫 roti 芭比。 roti 芭比是娘娘嗎？呢是無相的 roti 芭比。像咩？啊，伊。個無相嘅 roti 芭比啊。我捌食過彼個日記的彼個 roti 芭比。個幾幾百咧？欸，這就是會曉做包啊！啊，包啊，包嘛是無歹做啊！我捌做過一道。點嘅嘛？無，伊個粉啊。伊粉啊。對對，我 actually 我做我毋知本來我做，伊毋是發粉來本，呀。哦，伊 rose 包真好食了，去啊，是日記。包無包無發粉的咩？包有發粉。欸，我捌做過，我捌做。包特別我包特別有發粉啊，無按怎伊會發，按呢蓬蓬鬆鬆。唔是講說粉啊，有時是用無相的麵粉的嘛，對，伊啥物 ultra ultra white 還是啥物鬼的，較 high high grade 的。本來用較 high grade 的。 I think 欸，我想你來拎去看 roti 芭比。伊毋是 high，伊是較幼的粉啊，毋是較 high grade 啫。等我看日記。哦，這個這這海南人的海南食啦啦。啊，比伊名做 Cantonese 我袂曉。是咯。伊名 Cantonese 喎，日記。啊，無，因為佢，因為伊伊人。講起來說。有有。你看伊，對哦，來海岸菜啦。吉隆坡真濟 Cantonese 嘛。哦，你看 roast pork special，哇，真好食。對對愛食彼個海岸啦。海岸你人講就等啊誠久啊，我毋捌。我到底垃圾我去時個無人的。嗱，這啊，無人就比人講就等啊三四點鐘。對啦，無影咯，講我我我我垃圾我去時 afternoon 啦，maybe after lunch time 又無人嘅。嚇，after lunch time。欸欸，這個記嘛，那是廣府話，記就毋是廣府話，記嘅是廣府話。日記喎，記記嘛，即係阿嬤伊寫日記嘛，日記啊。記是記咩？記啊，記啊，記啊，伊人 transliterate 啦，伊伊人翻譯也無無準。嗯，無準。伊這是 renovate 農村，看你水嘅。嗯。哦，你講 OK 啊，然後厝啊。我拉山我頭走去的時嚇。哇！我講講聽下這物件嚇。這啊，這是 roti 芭比啊，這是。這是 roast 我是 roast pork roast pork。伊芭比過去啊。嗯。哦哦，伊 roti 芭比無像誒，哎喲，較無好講呢，看。阿王講。差唔多啫。欸，特別我講聽，這是到底吉隆坡呀？規日袂了啊！咱就是特別怪伊的出名，就是你到底吉隆坡誠歹揣，你看你海南食數。嗯。咱檳城就是雞很樣食，這海南食。是咯，特別好食。係咯。你係咪下啲阿啊，有一間到咧，咧 Agar Road 嚟叫做咩名啊？Koon Pastry。啊。係咩 pastry？呢是係無 roti 芭比。Koon Pastry。 Koon K H O O N K H O O N。啊，Koon Pastry。伊好食，uncle，伊 uncle very nice also。 Agar Road 是佗落啊？未了。 Rex，欸，我 Odeon 的邊啊，Odeon 的邊啊，關係是，對，那是 Odeon 嘛，哈哈哈，Odeon 的。Agar rot 是叫咩？福建話？啊，我去去。係咪我哋落落去字典呢？喂，我未曉，我曉 agar rot。我吹下路。明記啊，明記啊。Agar rot。食食只食啦。我邊係邊我是。哦，我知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 啊！哇！你搖板咪會咯，混入去。講下邊有一單，迄個下面見咱講下面叫好食啊，福建麵是。啊，粿條湯。粿條湯，粿條湯，我知我知啊！啊，個若迄個人，你這人是做 recording 迄個啊，迄個我去啦，這個就是較老，我本來老。阿加羅是孟加里行。哦，誒，講到孟加里行，孟加里 roti，乜嘢好食？孟加里 roti。我之前屬孟加里嘅。嚇！你知咩是孟加里 roti？就是上個人嘅 French 嘅 roti 呢？baguette。嚇，係 baguette 呢？上個。係。crunchy crunchy。嚇！我做嘅 roti 就是呢款嘅了，是我 sourdough 就是呢。我較 garing garing 嘅。個係咪啊？彼邊只隻物件食嘛？啊，迄個風味。唔係講 roti 是講 roti。風味是個時個個時候落了。誒，我講講到啲 roti，pasar malam 嘅。我明啦。 Pasar malam 嘅 roti 是。風味是多水嘛？ Pasar malam 嘅那邊 roti 擔賣賣賣 roti，我會記得是伊有沙丁的沙丁糊內面的，了有有大粒葱的，伊 roti 包。對。啊你今年啊，你坐摩托的有彼个藍色的 box 嘛是有，伊伊嘛是有賣彼个沙丁的 roti。敢有見啊？啥是有啊？ Pasar malam 有賣，敢有見？等我做啊，上的，伊人甲了甲了夾 from 上的位啊，定。啲 cream 啊，係咪佢啊？了啊，個。咱無講著 roti canai roti murtabak。啊。Roti naan。誒，我咩每當講講，咱正咱 I'm sure 咱較較濟人捌捌聽過講，彼個金巴彼個牛奶雞 roti 粉嘛對。哦，對對對，伊會包咖喱佇 roti 內邊啊。啊。咖喱雞包袂騷雞咩按呢？哎喲，My God，Heaven！來講話 describe 我捌食過喎。嚇，我愛我毋捌食過。可能家己做，應該家己做本啊。我，伊那伊雞內面，那伊伊內面是有係抓，那伊彼個牛奶雞係是咩是？嚇，伊伊係伊伊實係嚇，啥物係是抓？我講你只係是你你係特別教嚟抓啦，我叫你吞嚟抓。哦，你是講伊會底出了一個嚇？哦，我想講伊係到啲南邊的，位 roti 南邊。哦，no。我內邊的位內邊，咱是伊個口是係 roti 的多，咱係規個夾去補。嚇！了你覺得你開起來一 Q 會抓出來。好，我咱食開是，那你來看這個過來去啊，彼個抓是啥來 prevent 彼個過來去to from 掃入去彼個 roti 的位。哦。啊！你出名，真好食誒，我金巴喂。等陣我去，啊，睇 Google Google 掉。伊上個，啊，伊真出名，伊上個一個，伊是上個一個黑衣雞，但伊是 roti 包內面的。哦，所以你無食伊 roti 啦。伊是內面是咖喱。哦哦，你 roti 你開來使夾來來換你的彼個來去彼個 curry 咯。哦。誒，按呢翻譯伊名毋是油雞啊，油。油雞啊！油就我我特登我我我過金巴時候就有想講我去買金巴 Chicken bun 哦哦，彼個油打喂油打煎豆，我看到煎豆 The best chicken curry bun in Kampar. OK，看咧。我看到我 screen share 嚇。啊，我這是一個嘅店，我開間落間咖喱雞。知啊。 36塊啊！幾隻雞嚇？ I don't think 是幾隻，這是一箱是在一箱做咩？一箱去做成個係咧係炒的啊咧，bread bread bread bowl 啊對，bread bowl。哦，我看到伊抓了，我明白了。然後你 just 徛伊 roti 那邊。但係是夾紙包伊牛奶，了夾伊個 roti 都包掉，夾去補補出來時就拆。嗯啊。你裏邊是一個講到抹抹 butter，哦，你伊個 roti 嘅。哎喲， Tapi 伊個牛奶雞是煮食嘅啦，應該是。食啊食啊！哦，呢個咖喱牛腩喎，羊腩喎。哎喲，鹽焗雞。真係貴。羊貴嗎？羊貴。哦，first one 是羊啊。不，第 first one 是羊，第第貴嘅是羊，第三個。誒，tapi 57塊嘛是貴。69。哦，藥材雞誒，藥材雞班誒。藥材啊，都怡保只 famous 咧，藥材雞嘛咧。鹽焗雞。嚇，誒係。咦，老公餅。鹽焗。哦。有一部老公餅同老婆餅有啥物分別？啊，這裡我們唔知。有糜無糜嚇？有糜是老婆餅，有無糜是老公餅啊。我無食這款餅，我中國餅我毋食。我嘛毋知。真正真正少食嘛。哎喲，我愛轉厝。忙亂。我。來記得咯。但 Australia 白都唔是，佢冇 release 咩？阿韓。Australia still lockdown 是唔是？忙亂阿韓，我本我本啲嘛就下禮拜我對下呀。我買一個對厝呀，我愛對厝。我個真啊，我我過一年啊無對啊。我 by the time 我對嘅時候，特別2年較久咯，我看。 Next year 咯。 Because 舊年我對是我對厝是第一無搭誒。阿 John next year next year 轉嚟真正咯。看會唔會看 vaccine 就成啦，真正。嗯啊，唔知背好呢。我這擺對厝第一無搭誒，對厝後一了啊，就我較較 busy 甲，無通食，無通去投線。無通做都愛做物件嚇，是敢若夠無夠閒呀。是啊。哎呦，哎呦，我愛食。誒，但那有 meet 到，那有 meet 到嘛？At least，是唔是？啊，是啦，是啦，對啦，對啦。嗯。誒，是咯，阿漢你上。但是無夠伊嘛有通。啊？你 wedding picture？你 wedding picture？啊，啲 Facebook 啊，嚇？是啦，啲 Facebook 啊。哦，是咯是啦，佢唱咪，我其實本未記啊。啊，OK OK，我係啲 group，我個 add 豆嘢啊。 add 頭嘢。我愛對去金寶食，我愛食怡保食。 Roti roti 講 roti。我問你啊， Roti。你你你人食濕嘟的是是較較濟是買啥物的 roti 的？係咪是濕？哦。 Depends，depends on 無無特別咧。係咪件？我幾難，我無明白伊問題。你知濕伊講你去濕嘟買啥物？哦哦，你是講你店呀？哦。啊，你會見你會見你的 roti，你愛啥物的 roti 啊？ Teriyaki。無，I mean the type of the bun。啊，伊個 bun。啊。哦。呀。 Happy Italian。我菜是咖料吧，我有啥的，我只是咖。是是 honey wheat 啊，這裡是。嗯。 Oat。 Honey oat。 Honey oat，啊，那是啊，佢個 oregano 的。哦。哦，oregano 哈。然後只是未發文山嘅。我。無。 Happy Italian Italian 誒。哇！你定定去十度嚟下你？我幾年啊，唔捌去過。我捌去，我捌去過啊！舊年 Thanksgiving 時候捌去，因為我共我伊到佇 Walmart，我去 Walmart 咧，Walmart 外口有一間我朋友講啊，欲食啊 Maggi 麵啊 Maggi 麵，講伊欲食，伊欲食淡薄物件，所以我去食十頓咯。然後去十頓伊食吼，伊個講伊欲伊欲叫，彼個逐擺伊叫嘛，佇新加坡伊叫伊個彼個彼個 egg sandwich 的嘛，係哦，breakfast egg salad 係。 Egg sandwich 是毋是 breakfast 咩？哦，無 US 無本就根本。是啊，哦，沒有有 breakfast，沒有 breakfast。然後 tuna 呢，得 close 是。啊，tuna salad。十都是 Subway 啊。破坑破坑，別針機，別針機，我成日都問，十嘟是嘟位啊？嚇，你看。你真係講出嚟。啊，你講對。我無明白，按怎按怎樣叫十嘟？哦哦，神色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 。 OK，所以這是你看啦，這是頂到時，你特別記得你聽頭頭 episode 時，我的朋友就就笑嘛，啊，曉峰伊是伊伊袂講啥物物件票啊，是袂講人名啊，啥物，伊講 censor 嘛，袂使講出來嘛，連講無好的物件是，所以嘛是嘟咯，然後我家己 self censor 咯。你無 sponsor 我的人嘛是袂使袂使講伊名嘛是嘟咯，嘛十嘟咯。是哦是哦。 OK，我知。啊，是講伊歹話是唔要緊啊。啊，rasa sayang 係咪？Rasa rasa satu. Tapi rasa satu 因為一個興我類嘛，所以就講 rasa sayang 咯。啊，嗰時嘅是 gendut gendut。嚇，gendut 第一隻，你只隻鬼數嘛 gendut。然後啊，混嘟，啊混嘟啊嘟嘟頂，就是第一猜是就是你就唔要講嘟誒，毛毛菇。毛毛是菇，毛毛菇是第一猜毛毛菇。講嘢排位。係啦，欸，看見咱特別叫伊，你知？啊，這別 join 他的嘛？The message，攏攏 WhatsApp 伊會看伊，伊會 join 咯。欸，roti roti 來講到啲 roti。欸，特別人真係太困。啊，講到幾點鐘啊？我知，我知，我知，知知。你你人聽過第一奇怪的 roti 整是啥物的？我邊頂啊？規世界，第第奇怪，古西 roti。哦，講耶！古西 roti，啥物來？古西 roti。啥物來？做咩事？ Got guest coming。 Tempon roti，個啲講 tempon roti。但係但係是講是最講嘅，唔知係你用我哋去背仔呢？咦，係做。我講嘅講 roti 剛剛啊。 Roti 剛剛係係你是第幾奇怪啊？像嘅意思咩？I don't the same 意。 I mean, it is still yeast 啦。It's still yeast 啦。Technically function the same 嘛。係咩？嗯。 Yeah, I mean, it is still yeast. 我是聽，誒，我是有聽過。阿 John。啊，南西伯都來啊。啊，南西我做咩？啊。我是有看過一個 roti，啥物 yakisoba 板啊。哦。哦。係咪？係咪嘅？唔知好食無？伊是 hot dog 吧咪？hot dog bun 嘅咪？ Hot dog bun 加伊個 yakisoba 咯，伊個 soba then 炒的炒的 soba。炒的 yakisoba。哦，頂日看到大彼個是 Midnight Diner。了，個個有個你未看只螺，怪古古怪怪 roti 啊？哦，我知。哦，頂日我做 Korean street toast 好食。按怎按怎？Korean street toast 伊個女，伊係食一個 cabbage，食一個啊菜頭啊，carrot 係咪？紅菜頭啊？紅菜頭。啊了。欸，嗰啲嗰啲你未講話咩？你直直帶我 menu 啊？Milo powder sandwich in white bread is sedap。有啊有啦係，伊拉係古靈。我係紅啊，我這種嘛，真係暑假食呢款物件。哦，Milo roti，欸，特別好，頂到我我細漢時啊，唔使來啊。我頂到細漢時候，本是暑假食咧，啊，roti 曉抹抹啊，margarine 是 butter 嗬，三層三層。三層，欸，我冇食。啊，我是個食喎。南西歡迎南西。哎喲，南西。我冇出聲。 Hello，南西。一袂個笨笨啊，一 mute 一 mute。伊特別，伊是當在到啲 iPad 度當佢。欸，個人 street toast 係同伊只伊個伊個欸。啊，當然你寫聲，你個寫聲呢，你。我我唔是 change 啊，我。欸，等你掃你麥者，你掃你麥看，你是用掉麥啊？掃你的麥，哈，對啊對啊，哈對。有聲。有有有有，哈哈，你較明，你較按，OK OK。啊 OK，看到我咩？哈哈哈，拍開拍開。我 roti，我就跟南西講隻古啦，南西。啊喏。我人講 roti，了阿真好看者你的你姨母。我看我的規囝，予人看，我飼的規囝。飼規囝。欸，好本哦，叫做規囝。欸，我毋是叫規囝的喎。哦，趣味。是啦，因為大家愛飼伊。哦，有啊。特別嗬，有來哦，真㗎。OK，我會這裡有，別有三個隻。啊！我分開三個三個，如果愛定拍算嘛。哦，你是三隻，哦，你直直袂使，你直直買定拍算好，你就變做只濟去啊。拍算加，我就 spread 去三個咯。好朋友啦。哦，三啊，三個隻咯。啊，可能啊，我先拄行先，閣有一個，這個，這個隻喺度咯。哦，所以太好醫啦，飼著了就好醫啊，彼个規囝活了就好醫啊。規囝。一次一次隻龜你知哦，我直直落啲每嚇，一直直每人講啊，一直每人講。啊，每人講。跋杯跋杯。喂，會 reverse 我會會會啊。我看到呢邊。到到 reverse。你是做 iPad 還是 iPhone？iPhone。iPhone 啊，你你。你，I think 你當你家己的翁公啊，你家己的小英。正確啦。我喺度看頭先。哦哦，按呢濟啊。哇！我我買電嘛，拍算嘛。係成功啦。欸，你你你你你，你真快嘛？你嘛真快，你嗰啲哪哪做哪濟？欸，特別你會使舉你你，或者我我我會使講，阿免把這當機會使共你講，你會使舉你村你欲合格的啊？你會使舉去做別項物件。是啊，我知啊。你做彼個餅是，你予我彼 recipe。得一得一餅嚇。哦，咁我就是規個餅呢嚇。哦，哈哈哈。啊啊。嗰一種我就是開始就是個來煎成下煎啊成個 pancake 呢。啊是啊，你予我 recipe 啦。伊伊伊，我無 recipe，我就夾出來呢倒落去頂位，你係油。怪濟油啦，你倒落去，你煎你伊外口著油，彼邊加加，你頂面你使捎淡薄啊。啊，這個叫咩啊？蔥係蔥，嚇，還是韭菜咩使？特別蔥嘅韭菜無呢塊食。了時你使，現在你係啥物金枝，你使執執執金枝就佇頂面，一個來煎，哇，個好正啊！你使換，你使換啲豆油嘅醋。Oh my god！豆豆豆嘅嘢。不錯咩？伊真酸嘅喎。無啦，你你係你甜醋，你就本來係甜醋啊。哦，甜醋。伊伊別攏是睏了的，這三个規囝是睏掉了的，因為我放酸度，所以無我無 feed 伊，嘛才早起才 feed 伊咯。因為我無放酸度吼，伊袂伊放袂，我無放酸度啊，3日就死去啊。欸，特別你按怎飼？你講下按怎飼？啊！哎呀，驚啊！伊會放，伊是想講啊，你水共啥物啊款上啦，了啊。你是係上水啊？暗暝暗暝放酸度。啊哈哈哈！對對，你講講暗暝放酸度。我暗暝我放酸度，了早起夾出來吼，飼伊的時吼，彼个粉，彼个攪佮彼个彼个粉啊，彼个水是我上水。啊！我一頭80度的上水。哈哈哈！哇！因為我水的我水的我水的 temperature 是80度嘛，上水。哈哈哈！都80度上水攪伊了了。欸，別別別，80度 Fahrenheit 嚇。八十毋是。小小度小哈，有影。喂，別想。差唔多欲，這係啦，真熱啊！真正寒啊！了吼，因為我放酸度的嘛，了夾出來哦。哦，你做水摻酸度，可能都好 balance 去。 balance 去啊！了這個啊，我 feel 到像抓你 kill 落去，我毋知，特別伊個會喎。伊伊活哦，就是伊活，我放 normal。別怪伊，一隻隻伊是規家來的。死去啊！我覺得壞啊！哇！啊，你個放酸度，是我用 normal 上較。普通的話上個人講，啊，反飼七隻放了口我袂，因為第四隻爾就死去啊。第四隻伊就出出頂面出一煙球啊。伊是彼个是，伊是彼个是 ethanol 來，actually 伊是伊是酒精來出的是，伊是 alcohol 來。特別臭甲寒死哦，真正臭哦，像個三巴呢臭哦。啊，規間厝臭甲了的喎，袂毋是按呢臭嘛。我未我未試，我係兩日了未試過，我係幾驚。你你放你放你成都是 OK。特別無我驚我到底外口嘅，我當然我到底彎嘟嘟咯。我彎嘟嘟啊！我話你無咩事，按呢款掂吼，按呢款放落去兩豆薑、兩嚿薑，兩款款 OK 啊。啊，加加啦嚇。啊啊加加咧！我無啊，我前嘅，我前緊，我因為我前咧，我梗係就係講，因為 recipe 補是我是用係咪 ratio 補啊，我梗係知。啊，煠是啥物啊？一一燙一一發吼，發甲流出來是第一煠啊，看到。哦，有。我未，我無呢，我未呢 active，我未呢 active 嘅話話。我未呢 active。所以伊是按呢款咯，伊是伊最好嘅，actually 吼，伊是愛上加彼種啊拖起來。有黏黏空空。那我會看到彼個，我會看到 bubble 會底，你看，伊個 sticker 會底看到 bubble，你會這個沙沙的罐的。新的人來呀。古靈精啊，古靈精。也是我來，是我來。啊，這罐較少，這罐較少年，這罐較少年啊，這罐較少年。哦。哦，伊個愛吧。這個是馬仔冇出來這個，這兩罐應該是馬仔冇出來。你馬仔做啊？馬仔啊？啊。我 maybe 做你講彼個咯，用煎咯，看覓。哦哦哦哦。嗯。係你都免試咧，若是你欲來煎，你使試免試。頭路啦。啊，你免試，一係又有會使試，你係佇成都，你免夾出來咯，你若是賣誒，你再講你欲客家誒吼，你係佇成都的。我成都啊，你有兩罐啊，啊，我貼出來客家的時，伊是按呢款的，伊的紅光爐先呢，紅光爐是，伊紅光爐是你著欲春就濟，你著試。伊個伊春的魚母啊，若說你春20 gram，你就飼伊個二十，伊個魚母二十 gram 的水，二十 gram 的麵粉。有個人無相啦嚇，我當捌實做的是我二十 gram 的水魚母，春的魚母，我就下啊40 gram 的水佮四十 gram 的麵粉。了後咧，但是講你馬仔來講吼，若是講你做20、40、40來講吼，你嘛變做100下咯。嗯，對，就這樣。啊，所以你就欲較起來，你剩的80你馬仔嘛是過來煎咯。啊，點解 email 就是出去啊？佮一個新的人來啊。啊，OK 啦，落地講啊，了等陣，你阿姐你欲講你落地，頂次落地係咪發生啥物事？頂次落地發生啥物事，唔使講咧。哦，頭一日我用錯 method 咯，伊落地。頭一日，because 我補的時候，伊是伊 suppose 愛用彼个 way 叫啥物啊？啊，叫啥物 way 啊？有一個 way 是愛冚起去，伊是講你補的時是愛冚這關。你頭哦哦，你講你 Dutch oven 呀，Dutch oven 呀？啊，Dutch 啊，咁 Dutch oven，哈，Dutch oven，叫 Dutch oven。哈哈。所以伊是冚伊蓋二十分鐘。哈，對對。啊，你你較開伊蓋。哈，伊個伊 steam 個 trap 掉。啊，梗係 cap 掉咧，伊較膨。哈哈，伊較滑哈。都頭頭先我做無滑掉，無冚掉，我無去看。哦。我想講很補爾，所以頭先會 feel 起咯，了早兩日我做的是冚起來咯。哈。啊，有影。你有轉水哦？你有轉水了較冚哦？我的 recipe 無叫我轉水哦。你使 spray 的無？你使 spray spray 淡薄水了冚起來，伊閣較滑咯。伊閣較有機會。真係艱苦，真係艱苦 brownish 哦，是按呢款的。特別你著你若是我是無做按呢久，我15分鐘，往時20分鐘阮啊，了你開起來時嘛是無，你開起來時嘛是 still 無講真正真正烏咯。了你是開伊掛起來，抑是閣加補補個烏咯。你使補 sometimes 是10分鐘，無20分鐘啊，15分鐘，阮當時我補二十分鐘。無啊，我無攞得，我冇得。喂，你攞個這紙，你攞就紙。伊叫我230了了，叫我開掛了，叫我落到190，所以 after 我無我直頭。230是個幾度嚇？230是幾度？230 Fahrenheit 啊，阿爸400幾。230 Celsius。我是500度，我是開500度，我 oven 的 maximum 是500度呢，所以我開五百度。550哦。我不 preheat 我的 oil 就，我彼個 Dutch oven 啊。我係無係掛啦，敢若伊會會位，我係入去補個啊個一點鐘，one hour preheat。啊，我 hour preheat 啦。哈。嚟，我係。真正係啦，high heat。了500度補一點鐘，佮伊煨誠燒。特別 actually 我煨的底我係一個迄個 pizza stone 啊，我毋知你有 pizza stone 啦。了了，我記了行落地落地入去啊時候，我 spray spray 了我蓋共伊冚起來，補500度補啊15分鐘，then 15到20，你睇到會使啊？十個十個啦，usually。了我開伊蓋起來，了是閣補450度，閣補20到25分鐘。嗯，你伊會較懸咯，因為伊愛真正懸了，特別內面外口黃啊，內面是軟咯。伊 concept 是按呢，所以真正懸。你若是補較較熱咧，伊外口就較快烏，較快 garing，較快定，內面就較會軟。你若是補較慢來講，伊內面的會 moisture 共它出來個了啊。哦，你愛伊 crust to develop 對對。啊咪頭頭你欲予伊滑的時，你欲予伊滑的時，做咩事？咱 spray 水就是，你欲予伊滑的時候，你欲予伊 crust form 嘛。所以你 spray 有淡來講係，伊咪是 remain soft，remain soft 伊內面直直滑的時，伊會起咯。但是講伊伊若是外口一隻補一真正定起啊，但是你冚蓋就是可能，你冚蓋咧咪是袂 garing 咯，伊袂 garing 伊會堅咯，所以起較懸。嗯，咁，其實伊補，咁我我咁講愛補水啊。啊，淡薄你別記你關的呢 spray 啦。我話你規世界沒人落地哦。落地哦。你使開店啊？你使係啊，寫規間落地。啊，我規間坐啊，OK 啊。阿咩種的落地我愛。我閣有一個是 Polish 燒Polish starter，看到了嗎？哦，Polish starter 係咪無像誒？ 2點鐘嘅雞啊！阿漢，看我你食好。 OK，我差不多要收檔。毛毛菇來啊！毛毛菇做嘢。毛毛菇大媽未在咩？大媽？哦，這是 yeast 的吼。這 yeast Polish 是特別，伊是 yeast 加下面了4點鐘啦，對嘛？啊，差不多像啦。差唔多像，不過特別伊無酸哦。對對。這個燈按了不是？伊無酸啊，伊無酸咯。係啊。這個是我媽睇到啦。這個媽會早起，媽會早起做的，這個你說當變成，也 4 hours 啦。芳啊。嗯。 OK，來來，我啊，你欲講邊個啊？諗欲收檔點幾鐘啊？嚇，你講邊個啊？諗 style 啲嘅。你做你家己曉做啊？嗬，你無無咩事，愛食有靠落地嘅。伊是啥物？伊味素無像，還是趣味？你個趁做落地的時？食得鹹的啊，應該是。當今你使開單，叫你行去外口會賣咯，叫落邊去。規間落地，規間落地來賣。你不要家己做 kaya，到佇外口會賣，無薄薄 kaya butter 去賣。 Kaya 是我有做過啊，kaya。我們沒做 kaya。 Kaya 放 pandan pandan 的。我無 pandan，我 essence。是啊，我聽講好食。知。我當然嘅要呢。無講就食 kaya，特別要做。幾個 topic 啊，next 啊，幾個 topic。OK，當然是有大聲啊。啊，逐擺咱講過，逐擺有講到落地啦，無你過來啦，無算啊。講過落地的人咧，就是啊南西咯，啊閣有啊，等我看啦，南西奧地都豆哥啊489。啊，半鹹甜阿韓白斬雞啊，嗰個呢？按呢看了？對。毛毛菇，毛毛菇無講掉。 OK OK 啦，下禮拜啊，下禮拜加看另外一個話題啦。嚇，了等陣我毋知攏會看著我啦，若是攏未看著我就改啊啦，未看著我我就袂過嘅。所以人啊，頂一禮拜的 episode 若是無看著，就去這邊訂，然後這邊隻手，這邊訂是 subscribe 咯。然後啊，OK 啦，感謝啊，下禮拜再見，過去，拜。